อรรถรสอีกแบบหนึ่ง แต่ว่าสุ้มเสียงหรือว่ามุยสุ้มของแม่สุภาพก็สิบ่ธรรมดาคือกัน เบิ่ง โอ้ย พี่น้องนะ ก็ลองเบิ่งซะแล้ว อาจดีบ่ดีอาจจะได้ผลักดันยูดากันขึ้น เออ เอา โปรดติดตามเด้อพี่น้อง อาจสิเป็นรอบหน้า อุ๋งอิ๋งคอฟเวอร์กับอ้นอัว อุ๋งอิ๋งคอฟเวอร์กับอ้นอัว จักไผเป็นไผ จักไผเป็นไผ หอบฝันมาหลังฮ้าน ต่างครับ อันนี้หอบหยังนี่ หอบของมาอัน หอบของพะรุงพะรัง หอบของมาขึ้นรถ หอบของมาขึ้นรถ หอบของขึ้นรถ อันหอบของมาหลังฮ้าน หอบของพะรุงพะรัง เอาพี่น้อง แขกหลอดว่าสิอันเฮ็ดดนตรีใส่ มันก็เลยแบบว่าเพลงย้านติดลิขสิทธิ์เนาะ ห่าเทื่อติดลิขสิทธิ์ย้านเฮ็ด เพราะว่าเราร้องบ่ทันได้ ครับ เฮาต้องไปฝึกไปหัดก่อน ครับ เบิ่งแล้วก็อย่าถือสากัน ถือว่าเป็นอรรถรสอีกแบบหนึ่งเด้อพี่น้องเด้อ ขอบคุณ ขอบคุณพี่น้องที่เขา ขอบคุณ ขอบคุณพี่น้องที่เขามาเบิ่ง ขอบคุณ เอา พี่น้อง เอามาอีหล่า ที่เขา นางเอ้ย เอามา เอาโคกเอาสากมาเฮ็ด จัดการเลยลูก จัดการเลย วันนี้แม่สุภาพว่าจะทำน้ำยาข้าวปุ้นกับ ฮะ ร่มเรา ปลาทูป่า อ๋อ อยู่ข้างล่างมีไหม อยู่ข้างนู่นน่ะ เขาเอาไปหมดแล้วเหรอ เราเอาขึ้นไว้บนหมดแล้ว เอา บัดนี้แขกหลอด คลิปนี้สิฝากไว้ส่ำนี้ แต่อย่าฟ้าวไป มันบ่ทันได้ฮอดยามอยู่ มันฮ้อนอยู่ จักหน่อยยังไป ฮ้อนเด้ หมู่เขานัดกันอยู่นี่ ตึกปลาไฟอยู่นี่ บ่ ไปไสอะ ฮะ ไปตึกปลาตึกแห คือไปแย่ไข่มดแดง ไปไต่กบ ไต่กบ แต่ว่าก็อยากอยู่เด้ อ่อมกบเนาะ เอาบ่ เอฟ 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 กบกับอึ่ง เซากินแล้วเนาะ บ่กิน บ่กิน เออ แม่นๆ แต่แม่สุภาพก็บ่ค่อยมี บ่ค่อยได้กิน ตัดสัจจะไว้แล้ว บ่ได้ สัจจะ วาจาคือสัจจะใช่ไหม โอเค บ่หาเลย ไปพ้อเรื่องเก่าก็บ่เอา แต่ว่าคันเฮาละได้ก็คือฆ่าสัตว์ตัดชีวิตนี่ ชีวิตเจ้าจะรุ่งเรือง เฮือง รุ่งเฮืองเหลืองเหลี่ยม คันเจ้าละได้เด้ ละ อันนี้ละบ่ได้นะ บาง เป็นบางโอกาสแม่นบ่ ที่ เป็นบางโอกาสใช่ไหม สัตว์ เขาเป็นสัตว์ประเสริฐที่ให้มนุษย์เราได้บริโภคใช่ไหม เออ อันนั้น บางคนก็ นั่นก็เป็นส่วนหนึ่ง ละ บางคนก็สิละได้บ่ได้จังซี่ บางเทื่อเขาก็เป็นบางโอกาสคือกัน เออ เอา ตรัสรู้ อด อดเอา อดเอา คุณแม่ก็ เดี๋ยวนี้ก็คือหลายๆ อย่างละหลายแนวแล้วล่ะ เฮาก็เฒ่าไปนำ อายุแก่ไปนำก็เฒ่า แต่ว่าสัตว์ใหญ่ มื้อนี้วันพระเด้ พระใหญ่เด้มื้อนี้ วันพระใหญ่ วันศีลใหญ่เด้ คือสัตว์ใหญ่หรือว่าเนื้องัวผมก็บ่บริโภคแต่โดนแล้วเด้ นั่นล่ะ บ่กิน เซา บ่กินแต่โดนแล้ว เออ เซา ครับ แต่ว่าอันหมูนี่ก็อย่าไปโปะไปเปะเด้อ หมูเด้อ เด้อ อย่าไปโปะไปเปะนำเขาเด้ บ่ได้เฮ็ด เอาแต่ว่าที่เป็นเนื้อเป็นไขมาก็แล้วกัน สัตว์ใหญ่ก็เซาแล้ว เออ พระฤาษีก็บ่ได้จับดอก ก็เซาเฮ็ดบ่ได้ เอา พี่น้องเบิ่งแล้ว ให้กดติดตามแม่สุภาพเพิ่นแล้วกัน อย่าลืมฝากคลิปนะ คลิปนี้คลิปอิหยังก่อน ฮะ ชื่อคลิปอิหยังก่อน ชื่อคลิป เอา อันนักร้องใหม่มาเอาละสั้น โอ้ บ่แม่น บ่แม่น แล้วอันนั้น นักร้องใหม่มาขนมสั้น ผมนี่ล่ะ ผมก็ยังว่า เอ้า บ่เห็นหน้าเด้ มาแต่งวดก่อนพุ้นเด้ มาได้หลายมื้อแล้วเด้ ลาวอยากมา ลาวอยากมาแล้ว ลาวว่า คันสมมุติว่าไปนำแม่สุภาพนี่ อยากไปวง คจ. อยากไปหาแขกหลอด อยากให้แขกหลอด อยากมาออละสั้นนำแขกหลอด ซั่นเด้ ลาวเว้าแล้วเด้ แม่ก็เลยคิดพ้อ โอ้ แม่นตั๊วล่ะเนาะ ก็เลยให้ลาวมานี่ล่ะ ว่าพี่ แขกหลอดสิรับบ่ สิพิจารณาบ่ ลาวก็บ่ทันได้เฒ่าเด้ ลาวก็ 26 ปีหนึ่งเนาะ บ่ทันได้ 26 บ่แม่น แต่ว่าลาวเป็นพี่สาวอุ๋งอิ๋งตัว 26 ปี แล้วได้ 26 ปี โอ้ บ่แม่น ลาวคนกระดูกใหญ่ซื่อๆ หุ่นใหญ่ซื่อๆ คนหุ่นใหญ่ซื่อๆ ผมบอกเลยว่าบ่ธรรมดา โอ้ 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 ลูกตู่บ่ทันได้ฟังพะนะ เอาให้ลาวจักรอบแหน่ ลูกตู่บ่ทันฟังพะนะ ลูกตู่ฟังแล้วห้ามคนขี้ลูกเด้อ เพราะว่า เออ ยืน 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 ยืนขึ้น เอาบัดนี้ เอาเนียนๆ เด้ บัดนี้เนียนๆ เด้ เอารอบหนึ่ง เป็นร้องที่ใส่ผ้าถุงร้องเพลง เอาบ้านๆ นี่ล่ะ เอาลุกขึ้น เอากลอนไหน กลอนเก่าหั่นบ่ เพลงเก่าบ่ แขกหลอด กอดน้องกอด จากพี่ โพดแล้ว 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 เอาแก้มซบอก ยิ้มให้กันด้วยไมตรี รับปากหน่อยสิ ว่าสิบ่ถิ่มน้องไป เออ ไป เอาสวด สวด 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 สองแขนอ้ายอย่าวาง เอา นักร้องจื่อซีนบ่ได้ นักร้อง เอาเพลงบางหันไหม เอาเพลงบางหันไหม เพลงอันหยังก่อนเจ้าร้องที่แรกไหม ลูกตูนเราบ่ทันได้ฟัง เอาไหม เพลงหยังบางหันน่ะ แม่ย่าโม เพลงแม่ย่าโม เอาย่าโม ย่าโมให้มันจบ บ่ติดลิขสิทธิ์หรอก เพราะว่าบ่มีดนตรี แม่ย่าโม เพลงนี้หนูเอาท่อนหนึ่งมาใส่อีกท่อนหนึ่งมันก็สับสนไง บ่ เอาจักเครื่องให้เราก็ได้ จักเครื่อง เอา สองมือกราบลงที่ตรงเนื้ออาสน์ แทบบาทย่าโม ที่หลานเติบโตเพราะพรแม่ย่า ลูกทิ้งแผ่นดินถิ่นอีสาน จากมิตรวงศ์วานบ้านป่า เพื่อก้าวเข้ามาเป็นศิ ลปิน เพราะความอยากดังอยากดีของลูก เหมือนถูกดลใจ ให้ทิ้งบ้านไป เพราะความยามหมิ่น บัดนี้หลานมากราบย่าแล้ว ความหวังเพลิดเพลินไม่สิ้น ซบหน้าจูบดิน เบื้องบาทย่าตน คุณย่าโม เหมือนดังร่มโพธิ์ผงาด คุ้มครองปกป้องโคราช มีอำนาจเหนือใจทุกคน เป็นแสงสว่างอยู่กลางเมือง รุ่งเรืองสตรีวีรชน ใครไหว้ใครบนได้ดังอธิษฐาน อุ้ย โพดโพบักโมบักแตง สวดสวด พี่น้อง สวดสวด โพดแล้ว โพดแล้ว พี่น้อง โพดแล้ว น้องอ้วนอัวนี่บ่ธรรมดาตัว แก้วเสียงนางแหม สุดยอด สวดสวดให้แน่พี่น้องเด้อ เอาซอยเชียร์ซอยสนับสนุนนี่ล่ะเด้อ น้องอ้วนอัวอายุแค่ 26 ปีค่ะพี่น้องค่ะ แต่ว่ามื้อนี้มาออดิชั่นให้แขกหลอดฟังเนาะ ออดิชั่น 26 บวกมันไง 26 ขวบบ่ 26 บวก ตอนนี้ในระหว่างพิจารณาอยู่แขกหลอดว่า เดี๋ยวรอบหน้าจั่งมาใส่ดนตรีเนาะค่ะ ตอนนี้ในดอกก่อน เอา คลิปนี้ฝากไว้ส่ำนี้เด้อพี่น้อง คลิปหน้าจั่งว่ากันใหม่ โพดโพบักโมบักแตง เสียงน้องอ้วนอัวบ่ธรรมดา บึ้ม จวดจาดฟาดบึ้ม พันนะ เอามาโหลดเถาะ เอามาโหลดเถาะ สวัสดีจ้า เราใส่ไม่ยังขาย เอ้ย เพิ่นแล้ว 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 ไม่ธรรมดา เอา ปิดจังได๋ล่ะ ปิดไมค์ข่อยปิดบ่เป็น